아주 먼 옛날, 어쩌면 당신의 기억 속 어딘가에 존재할지도 모르는 신비로운 왕국이 있었습니다. 그곳에는 살이라는 이름을 가진 생각이 깊고 마음이 여린 왕자가 살고 있었습니다. 사리 왕자는 낮에는 누구보다 지혜롭고 자애로운 모습으로 백성들을 대했지만 밤이 찾아오면 아무도 모르는 깊은 고민의 바다에 빠지곤 했습니다. 왕자는 잠옷 위에 얇은 겉옷 하나를 걸치고 방을 나섰습니다. 이대로 좁은 방 안에 갇혀 있다가는 밤새도록 생각의 감옥에서 빠져나오지 못할 것 같았기 때문입니다. 왕궁의 복도는 고요했습니다. 경비병들이 조는 소리조차 들리지 않는 깊은 밤, 왕자는 발소리를 죽이며 뒷문을 열고 밖으로 나갔습니다. 왕궁 뒤편에는 아주 오래전부터 자리를 지켜온 울창한 숲이 있었습니다. 사람들은 그곳을 지혜의 숲이라고 불렀습니다. 낮에는 새들의 노래소리로 가득하지만 밤이 되면 세상의 모든 비밀을 품은 듯 깊은 침묵에 잠기는 곳이었습니다. 걷는 동안 왕자는 자신의 숨소리에 귀를 기울여 보았습니다. 들숨과 날숨. 그 단순한 리듬에 집중하자 머릿속을 가득 채우던 시끄러운 생각들이 조금씩 잦아들기 시작했습니다. 나는 왜 이렇게 걱정이 많은 걸까? 왜 편안하게 쉴 수 없는 걸까? 왕자는 스스로에게 묻고 또 물으며 숲의 더 깊은 곳으로 들어갔습니다. 그때였습니다. 숲의 나무들이 길을 터주듯 양옆으로 물러나고 눈앞에 탁 트인 개울가가 나타났습니다. 그리고 그 바위 위에는 마치 달빛이 빚어낸 듯한 신비로운 존재가 앉아 있었습니다. 그분은 바로 이 숲의 수호자이자 지혜의 현신인 달빛 현자였습니다. 왕자는 멈칫하며 자리에 섰습니다. 현자의 주변은 형용할 수 없는 따스한 기운으로 감싸여 있어 바라보는 것만으로도 꽁꽁 얼어붙었던 마음이 녹아내리는 듯했습니다. 현자가 입을 열자 그 목소리는 마치 바람이 대나무 숲을 스치듯 부드럽게 울려 퍼졌습니다. 어서 오거라, 사리야. 밤이 이토록 깊었는데 어찌하여 잠들지 못하고 무거운 그림자를 이끌고 여기까지 왔느냐. 현자님, 저는 너무나 괴롭습니다. 밤은 쉴 수 있는 시간이라는데 저에게는 밤이 낮보다 더 힘겨운 전쟁터 같습니다. 제 몸은 여기 숲속에 와 있지만 제 생각은 자꾸만 저를 괴롭히는 기억들 속으로 그리고 알 수 없는 미래의 공포 속으로 저를 끌고 갑니다. 이 끈질긴 생각들을 끊어버리고 싶은데 도무지 끊어지지가 않습니다. 제발 저를 도와주세요. 어떻게 하면 이 무거운 짐을 벗어던지고 편안해질 수 있나요? 현자는 손을 들어 개울 위를 둥둥 떠가는 물거품을 가리켰습니다. 사리야, 내가 짊어지고 있는 그 무거운 짐들이 사실은 텅 빈 그림자라는 것을 알게 된다면 너는 깃털처럼 가벼워질 수 있을 것이다. 자, 내 말을 잘 들어보렴. 오늘 밤, 이 숲의 달빛 아래에서 내 마음의 감옥을 여는 열쇠를 주겠다. 왕자는 눈물을 닦고 현자의 손끝을 바라보았습니다. 물 위에는 하얀 거품들이 달빛을 받아 보석처럼 반짝이며 떠내려가고 있었습니다. 이제 곧 왕자의 긴 여정이 그리고 진정한 휴식이 시작되려 하고 있었습니다. 달빛 현자의 손끝이 가리키는 곳에는 밤의 어둠 속에서도 은은하게 빛나는 개울물이 흐르고 있었습니다. 물은 끊임없이 바위에 부딪히며 하얀 거품을 만들어냈습니다. 그 거품들은 잠시 몽글몽글 피어올랐다가 달빛을 한껏 머금고 반짝이는가 싶더니 이내 소리 없이 터져 물속으로 사라져 버렸습니다. 사리 왕자는 홀린 듯 그 광경을 바라보았습니다. 어릴 적 비눗방울 놀이를 할 때처럼 그 찰나의 아름다움과 허무함이 동시에 느껴졌습니다. 현자가 낮고 부드러운 목소리로 물었습니다. 사리야, 저기 떠가는 물거품들이 보이느냐?
저 거품들은 분명 눈에 보이고 동그란 모양도 가지고 있지. 달빛을 받으면 보석처럼 빛나기도 한단다. 하지만 내가 만약 저 거품이 너무나 아름다워서 혹은 영원히 가지고 싶어서 손으로 꽉 움켜쥔다면 어떻게 되겠느냐. 왕자는 잠시 생각에 잠겼다가 대답했습니다. 손에 닿는 순간 톡 하고 터져버리겠지요. 아무리 조심스럽게 잡아도 제 손바닥에는 차가운 물기만 남을 뿐 거품의 모양은 온데간데 없이 사라질 것입니다. 현자는 고개를 끄덕이며 왕자의 눈을 깊이 들여다보았습니다. 그 눈빛은 마치 왕자의 마음속 깊은 곳에 숨어있는 불안의 뿌리까지 꿰뚫어 보는 듯했습니다. 그렇다, 사리야. 그것이 바로 세상의 이치란다. 거품은 모양이 있어서 이것은 거품이다라고 말할 수 있지만 그 실체는 텅 비어 있는 공기일 뿐이다. 바람이 불고 물이 흐르는 인연이 닿아 잠시 모였을 뿐 그 어디에도 영원한 거품이라는 것은 존재하지 않는단다. 거품이 생겨났다고 해서 물이 늘어난 것도 아니고 거품이 터져 사라졌다고 해서 물이 줄어든 것도 아니지. 왕자는 현자의 말을 곱씹어 보았습니다. 머리로는 알 것 같으면서도 가슴으로는 여전히 답답함이 남아 있었습니다. 왕자가 다시 물었습니다. 현자님, 물거품이 덧없다는 것은 알겠습니다. 하지만 제가 느끼는 이 고통은 물거품 같지가 않습니다. 제 가슴을 짓누르는 이 불안함은 너무나 무겁고 단단해서 마치 천년 묵은 바위처럼 느껴집니다. 제 몸이 아프고 마음이 쓰린데 어떻게 이것을 가짜라고 할 수 있나요? 현자는 미소를 지으며 왕자의 어깨에 따뜻한 손을 올렸습니다. 그 손길에서 전해오는 온기가 왕자의 긴장된 근육을 조금씩 풀어주었습니다. 우리는 눈에 보이는 몸과 느껴지는 감정이 아주 단단한 실체라고 믿고 살아간단다. 이것은 나다. 이것은 나의 아픔이다. 이것은 내 것이다라고 생각하며 집착하지. 하지만 사리야, 잘 들어보렴. 내 몸을 이루는 것들은 흙과 물과 불과 바람의 기운이 잠시 빌려와 모인 것이다. 언젠가 인연이 닿으면 흙은 땅으로, 물은 바다로, 불은 온기로, 바람은 허공으로 흩어지게 되어 있다. 현자는 흐르는 물소리에 귀를 기울이라는 듯 잠시 말을 멈추었습니다. 개울물 소리가 또르르, 또르르 맑게 울려 퍼졌습니다. 내가 느끼는 감정도 마찬가지란다. 기쁨도, 슬픔도, 그리고 지금 너를 괴롭히는 그 불안함도 바람에 흔들리는 나뭇가지처럼 외부의 조건에 따라 잠시 일어났다 사라지는 파도일 뿐이다. 파도가 칠 때는 내가 파도다 하고 소리치지만 바람이 잦아들면 파도는 흔적도 없이 사라지고 다시 고요한 바다만 남지 않느냐. 왕자는 눈을 크게 떴습니다. 파도와 바다, 거품과 물, 그 비유가 가슴속을 파고들었습니다. 그럼 제가 지금 느끼는 이 괴로움도 제 진짜 모습이 아니라 잠시 일어난 파도 같은 것이라는 말씀인가요? 그렇지. 이것을 우리는 색즉시공이라고 부른단다. 눈에 보이는 형상, 색, 은 곧 텅 빈 것, 공이라는 뜻이지. 텅 비어 있다는 것은 아무것도 없어서 허무하다는 말이 아니다. 고정된 실체가 없기에 무엇이든 될 수 있고 언제든 변할 수 있다는 가능성으로 가득 차 있다는 뜻이란다. 내가 지금 나는 못난 사람이야 라고 생각한다고 해서 너라는 존재가 정말로 돌멩이처럼 굳어지는 것이 아니다. 그것은 그저 지나가는 구름 그림자일 뿐이란다. 현자는 물 위로 손을 뻗어 떠내려오는 나뭇잎 하나를 살짝 건져 올렸습니다. 나뭇잎 끝에는 작은 이슬방울이 맺혀 있었습니다. 이 이슬방울을 보아라. 영롱하게 빛나지만 해가 뜨면 증발하여 허공으로 돌아갈 것이다.
하지만 사라진다고 해서 슬퍼할 필요는 없다. 수증기가 되어 구름이 되고 다시 비가 되어 내려올 테니까. 사리야, 내가 겪는 슬픔과 걱정도 이 이슬방울처럼 실체가 없는 것이다. 그것을 내 것이라고 움켜쥐려 하지 말고 그저 바라보아라. 움켜쥐지 않으면 거품은 알아서 터지고 이슬은 알아서 마른다. 왕자는 흐르는 물을 멍하니 바라보았습니다. 물거품 하나가 생겨났다가 바위에 부딪혀 톡 하고 사라졌습니다. 예전 같으면 그 모습이 허무해서 슬펐을 테지만 지금은 달랐습니다. 거품이 사라진 자리에 여전히 흐르고 있는 맑은 물이 보였기 때문입니다. 아, 거품은 터져도 물은 그대로군요. 제 걱정이 사라져도 진짜 나는 사라지지 않는군요. 왕자의 입에서 작은 탄성이 흘러나왔습니다. 가슴을 짓누르던 바위가 조금씩 가루가 되어 부서지는 느낌이 들었습니다. 나는 이 감정이 영원할까 봐 무서웠던 것이구나. 이 불안이 나 자체라고 착각했었구나. 현자가 왕자의 마음을 읽은 듯 고개를 끄덕였습니다. 바로 그것이다. 너는 파도가 아니라 바다다. 너는 구름이 아니라 하늘이다. 파도가 아무리 거칠게 쳐도 깊은 바닷속은 고요하듯 내 마음 겉면에서 불안이라는 파도가 쳐도 너의 깊은 본성은 결코 다치거나 더러워지지 않는단다. 사리 왕자는 심호흡을 크게 한 번 했습니다. 숲속의 청량한 공기가 폐부 깊숙이 들어왔다가 나갔습니다. 들이쉬는 숨에 나는 바다다라고 생각하고 내쉬는 숨에 파도는 지나간다라고 되뇌었습니다. 그러자 놀랍게도 머릿속을 맴돌던 시끄러운 생각들이 마치 썰물처럼 조금씩 뒤로 물러나기 시작했습니다. 어둠 속에서 반짝이는 반딧불이 한 마리가 왕자의 어깨 위로 날아와 앉았습니다. 왕자는 그 작은 빛을 바라보며 생각했습니다. 이 빛도 잠시 머물다 가겠지. 하지만 괜찮아. 머무는 동안은 아름답고 떠나가면 또 다른 어둠의 평화가 올 테니까. 왕자의 표정이 한결 편안해진 것을 보고 현자가 말했습니다. 이제 조금 알겠느냐. 내가 붙잡고 있던 그 무거운 짐들이 사실은 내 손바닥 위에 물거품이었다는 것을. 손을 펴보렴. 그리고 바람에 날려보내거라. 왕자는 천천히 두 손을 폈습니다. 빈 손바닥 위로 달빛만이 가득 차올랐습니다. 아무것도 쥐지 않았는데 오히려 세상 모든 빛을 다 가진 듯 충만한 기분이 들었습니다. 텅 비어 있기에 가득 찰 수 있다는 말이 무슨 뜻인지 왕자는 이제 조금 알 것 같았습니다. 숲은 더욱 깊고 고요해졌습니다. 하지만 그 정막은 더 이상 왕자를 외롭게 하지 않았습니다. 오히려 어머니의 품처럼 포근하게 왕자를 감싸 안았습니다. 이제 왕자는 다음 깨달음의 문을 열 준비가 되어 있었습니다. 현자는 지그시 왕자를 바라보며 더 깊은 지혜의 이야기를 들려줄 준비를 했습니다. 밤바람이 숲을 한 차례 쓸고 지나가자 사리 왕자의 머리카락이 부드럽게 흩날렸습니다. 숲속의 공기는 더욱 서늘해졌지만 달빛 현자의 곁에 있는 왕자의 마음은 모닥불을 쬐는 듯 훈훈했습니다. 현자는 왕자가 색즉시공의 이치를 조금이나마 깨달은 것을 기특하게 여기며 개울가에 있는 작은 돌멩이 하나를 집어 들었습니다. 사리야, 저 맑은 물속을 들여다보렴. 무엇이 보이느냐? 왕자는 몸을 숙여 개울물을 들여다보았습니다. 거울처럼 맑은 수면 위에는 밤하늘의 둥근 달이 그대로 내려와 앉아 있었습니다. 달림이 보입니다. 하늘에 있는 달림만큼이나 밝고 예쁘게 비치고 있습니다. 현자는 미소를 머금은 채 손에 쥐고 있던 돌멩이를 물속으로 가볍게 던졌습니다.
첨벙하는 소리와 함께 물방울이 튀었고 바닥에 가라앉아 있던 진흙이 피어올라 순식간에 맑았던 물이 흐려졌습니다. 물결이 일렁이자 수면에 비친 달의 모습도 찌그러지고 조각조각 부서져 버렸습니다. 흙탕물 때문에 달빛은 누렇게 변하고 희미해져서 방금 전의 아름다운 모습은 온데간데 없이 사라졌습니다. 현자가 물었습니다. 저런, 물이 더러워지고 물결이 치니 달 그림자가 엉망이 되었구나. 사리야, 그렇다면 묻겠다. 물이 흙탕물이 되었다고 해서 저 하늘 높이 떠 있는 진짜 달도 더러워졌겠느냐. 왕자는 고개를 들어 밤하늘을 올려다보았습니다. 구름 한 점 없는 까만 하늘에는 둥근 달이 여전히 고고하고 청아한 빛을 뿜어내고 있었습니다. 물속의 소란함과는 아무런 상관이 없다는 듯 달은 그저 그 자리에서 변함없이 빛나고 있었습니다. 아니요, 현자님. 하늘의 달은 그대로입니다. 물이 더러워지든 깨끗해지든 하늘의 달은 조금도 변하지 않았습니다. 오직 물에 비친 그림자만 일그러졌을 뿐입니다. 현자는 고개를 끄덕이며 빙그레 웃었습니다. 바로 그것이다. 물이 맑아지면 달 그림자도 다시 선명해지겠지만 그렇다고 해서 하늘의 달이 더 깨끗해진 것도 아니지 않느냐. 달은 물이 더러울 때도 더러워지지 않았고 물이 맑을 때도 더 깨끗해지지 않았다. 그저 늘 그 모습 그대로 온전하게 빛나고 있을 뿐이란다. 왕자는 현자의 말에 귀를 기울였습니다. 현자의 목소리는 마치 오래된 종소리처럼 왕자의 가슴속 깊은 곳을 울렸습니다. 사리야, 내 마음의 본래 모습도 저 하늘의 달과 같단다. 너는 살면서 수많은 일을 겪지. 때로는 실수를 해서 흙탕물처럼 마음이 흐려지기도 하고, 때로는 칭찬을 받아 맑은 물처럼 기쁘기도 할 것이다. 하지만 기억하렴. 슬픈 일이 생긴다고 해서 너라는 존재의 본질이 더러워지는 것도 아니고, 기쁜 일이 생긴다고 해서 내 영혼이 갑자기 더 훌륭해지는 것도 아니다. 너의 진짜 마음, 너의 참모습은 태어남도 없고 죽음도 없으며 늘어나지도 않고 줄어들지도 않는단다. 왕자는 가슴이 벅차올랐습니다. 그동안 왕자는 자신이 실수를 할 때마다 나는 부족한 사람이야. 내 영혼은 흠집이 났어라고 자책해왔습니다. 또 남들보다 뒤처진다고 느낄 때마다 나는 작아지고 있어라며 괴로워했습니다. 하지만 현자의 말대로라면 그 모든 것은 그저 물 위에 비친 그림자의 장난일 뿐이었습니다. 현자님, 그렇다면 제가 아무리 큰 실수를 해도 제 마음 깊은 곳에 있는 진짜 나는 상처받지 않는다는 말씀이신가요? 그렇고 말고 진흙이 달빛을 더럽힐 수 없듯이 세상의 어떤 비난이나 실패도 너의 고귀한 본성을 훼손할 수는 없단다. 너는 이미 태어날 때부터 완전한 우주를 품고 있었고 지금도 그러하며 앞으로도 그럴 것이다. 늙는 것도 아픈 것도 죽는 것도 그저 계절이 바뀌듯 겉옷을 갈아입는 것일 뿐 내 생명의 빛은 영원히 꺼지지 않는단다. 왕자는 다시 개울물을 내려다보았습니다. 어느새 흙탕물은 가라앉고 물결은 잠잠해져 있었습니다. 그러자 수면 위에는 다시 둥근 달이 떠올랐습니다. 아까와 똑같이 맑고 고운 모습이었습니다. 물이 다시 맑아졌습니다. 달님도 돌아왔어요. 현자는 왕자의 어깨를 감싸주며 말했습니다. 물은 언제든 다시 맑아진다. 내 마음속에 일어난 폭풍우도 언젠가는 반드시 지나가고 고요한 평화가 찾아올 것이다. 그러니 사리야, 지금 당장 눈앞에 보이는 감정의 물결에 너무 일희일비하지 말 거라. 내가 슬픔에 빠져 허우적거릴 때도 너라는 달은 여전히 저 높은 곳에서 너를 환하게 비추고 있다는 사실을 잊지 말아라.
왕자는 눈을 감고 자신의 내면을 들여다보았습니다. 실수투성이라고 생각했던 자신의 모습 뒤편에 어떤 상황에서도 흔들리지 않는 단단하고 고요한 무언가가 느껴졌습니다. 그것은 마치 깊은 산속의 옹달샘처럼 혹은 밤하늘의 북극성처럼 언제나 그 자리에 있었던 것입니다. 저는 제가 아주 작은 존재인 줄 알았습니다. 바람이 불면 꺼질까 봐 전전긍긍하는 촛불인 줄 알았습니다. 그런데 이제 보니 저는 꺼지지 않는 달빛이었군요. 왕자의 입가에 편안한 미소가 번졌습니다. 이제 왕자는 더 이상 과거의 상처가 두렵지 않았습니다. 상처는 그저 스쳐 지나가는 바람 자국일 뿐 자신의 본질을 건드릴 수 없다는 것을 알았기 때문입니다. 숲속의 풀벌레 소리가 더욱 크게 들려왔습니다. 마치 왕자의 깨달음을 축하해주는 연주 같았습니다. 현자는 흐뭇한 표정으로 왕자를 바라보며 이제 더 깊은 자유의 세계로 왕자를 안내할 준비를 했습니다. 몸과 마음의 감각이라는 착각에서 벗어나 진정한 자유를 얻는 지혜를 전해줄 시간이 다가오고 있었습니다. 달빛 현자의 지혜로운 가르침 덕분에 사리 왕자는 자신이 흙탕물에 더럽혀지지 않는 달빛과 같은 존재임을 알게 되었습니다. 왕자의 표정은 한결 부드러워졌고 어깨를 짓누르던 긴장도 눈 녹듯 사라졌습니다. 하지만 왕자의 마음 한구석에는 여전히 풀리지 않는 의문이 남아 있었습니다. 왕자는 조심스럽게 입을 열었습니다. 현자님, 제 본래 마음이 깨끗하다는 것은 이제 알겠습니다. 하지만 궁전으로 돌아가 사람들을 만나고 일을 하다 보면 저도 모르게 화가 나거나 미운 마음이 듭니다. 어떤 사람은 보기만 해도 싫고 어떤 일은 생각만 해도 겁이 납니다. 제 마음이 달빛처럼 고요하다면 왜 자꾸 이런 거친 감정들이 튀어나오는 것일까요? 현자는 고개를 끄덕이며 왕자의 말에 귀를 기울였습니다. 그리고는 소매 안에서 투명하고 맑은 수정 구슬 하나를 꺼내 왕자에게 건네주었습니다. 왕자가 구슬을 받아들자 구슬 속의 숲의 풍경이 거꾸로 비쳐 보였습니다. 사리야, 이 구슬을 눈앞에 대고 저 숲을 보아라. 무엇이 보이느냐? 왕자는 시키는 대로 구슬을 통해 숲을 바라보았습니다. 세상이 온통 거꾸로 보입니다. 나무도 거꾸로 서 있고 달림도 발미돼 있습니다. 그리고 구슬이 둥글어서 그런지 풍경이 휘어져 보입니다. 현자는 다시 소매에서 파란색 비단천을 꺼내 구슬을 감쌌습니다. 자, 이번에는 이 파란 천을 씌운 구슬로 세상을 보아라. 이제는 어떻게 보이느냐? 왕자는 다시 구슬을 들여다보았습니다. 이번에는 온 세상이 파랗게 보입니다. 나무도 파랗고 달빛도 파랗고 제 손도 파랗게 변했습니다. 현자가 구슬을 거두며 말했습니다. 그렇다, 사리야. 숲은 원래 초록색이고 달빛은 노란색이지만 내가 파란 구슬을 통해 보니 세상이 온통 파랗게 보였지. 만약 내가 빨간 구슬을 통해 보았다면 세상은 온통 불바다처럼 보였을 것이다. 우리가 세상을 보고 듣고 느끼는 것도 이와 똑같단다. 왕자는 눈을 동그랗게 떴습니다. 우리의 눈과 귀가 색깔 있는 구슬이란 말씀인가요? 현자는 부드러운 목소리로 설명을 이어갔습니다. 우리는 눈으로 보고, 귀로 듣고, 코로 냄새 맡고, 혀로 맛보고, 몸으로 느끼고, 머리로 생각하며 세상을 안다고 믿지. 이것을 6개의 창문이라고 한단다. 하지만 이 창문들은 투명하지가 않다. 내가 살아오면서 겪은 경험들, 어릴 때 들었던 이야기들, 좋았던 기억과 싫었던 기억들이 저마다의 색깔을 칠해놓았지.
그래서 너는 있는 그대로의 세상을 보는 것이 아니라 내 마음의 색안경을 통해 왜곡된 세상을 보고 있는 것이다. 현자는 왕자의 눈을 지그시 바라보았습니다. 내가 어떤 사람을 보고 저 사람은 나쁜 사람이야 라고 느끼는 건 그 사람 자체가 나빠서일 수도 있지만 사실은 내 마음속에 저런 행동은 싫어라는 빨간색 안경이 끼워져 있기 때문일 수 있다. 내가 미래를 생각하며 실패하면 어떡하지라고 두려워하는 건 내 마음속에 실패는 무서운 거야라는 검은색 안경이 끼워져 있기 때문이지. 세상은 그저 흘러갈 뿐 좋고 나쁨이 없단다. 그 판단은 오로지 내가 쓴 안경이 만들어낸 환상일 뿐이다. 왕자는 깊은 생각에 잠겼습니다. 그동안 자신이 옳다고 믿었던 생각들이 사실은 찌그러진 구슬을 통해 본 착각일 수도 있다는 생각이 들었습니다. 그럼 현자님, 제가 괴로웠던 것은 세상 때문이 아니라 제가 쓴 안경 때문이었군요. 안경이 더러워서 세상이 더럽게 보였던 것이군요. 바로 그것이다. 지혜로운 사람은 그 사실을 깨닫고 마음의 안경을 벗어버린단다. 눈에 보이는 것에 속지 않고 귀에 들리는 것에 휘둘리지 않게 되지. 이것을 무한계라고 한다. 눈의 경계도 없고 의식의 경계도 없다는 뜻이다. 안경을 벗으면 늙어서 슬프다는 생각도 죽음이 끝이라는 공포도 모두 사라지게 된다. 늙음과 죽음 또한 자연스러운 변화일 뿐 두려워할 대상이 아니라는 것을 알게 되니까 말이다. 현자는 왕자의 가슴에 손을 얹어 주었습니다. 사리야, 내가 스스로 만들어낸 마음의 울타리를 걷어내거라. 이건 이래야 해. 저건 저러면 안 되라는 고집을 내려놓아라. 울타리가 없으면 갇힐 일도 없지 않겠느냐? 마음에 걸림이 없으니 두려움이 있을 리 없고 뒤집힌 꿈 같은 착각에서 벗어나게 된다. 이것이 바로 원리전도몽상, 즉 거꾸로 된 헛된 꿈에서 깨어나 진실을 마주하는 길이란다. 왕자는 눈을 감고 심호흡을 했습니다. 숲속의 바람 소리가 귀에 들어왔습니다. 전에는 이 소리가 처량하다거나 시끄럽다고 느꼈을지 모르지만 지금은 그저 소리 그 자체로 들렸습니다. 판단을 멈추니 마음이 호수처럼 잔잔해졌습니다. 마치 세상과 내가 하나로 연결된 듯한 기분이 들었습니다. 안경을 벗으니 마음이 훨씬 넓어지는 기분입니다. 마치 제가 이 숲 전체가 된 것 같아요. 어디에도 막힘이 없고 무엇이든 받아들일 수 있을 것 같습니다. 그래, 바로 그거다. 내가 쳐놓은 좁은 감옥에서 걸어 나오니 너는 이제 어디에도 걸림이 없는 자유로운 바람이 되었다. 걸림이 없으니 두려울 것이 무엇이 있겠느냐. 과거의 후회도 미래의 걱정도 모두 내가 만든 색안경이었음을 알았으니 이제 너는 완전한 자유, 열반의 언덕에 다다를 준비가 되었다. 현자의 목소리는 점점 더 깊고 평화롭게 숲속으로 퍼져나갔습니다. 사리 왕자의 얼굴에는 어린아이와 같은 순수한 미소가 피어올랐습니다. 무겁게만 느껴졌던 밤 공기가 이제는 상쾌하게 느껴졌고 어둠조차도 포근한 이불처럼 여겨졌습니다. 이제 마지막 가르침만이 남았습니다. 현자는 사리 왕자가 이 모든 깨달음을 가슴 깊이 새기고 언제 어디서나 평온함을 잃지 않도록 도와줄 비밀의 주문을 알려주려 합니다. 그 주문은 고통의 바다를 건너 평화의 땅으로 가게 해주는 대화도 같은 것입니다. 사리 왕자는 이제 알 것 같았습니다. 자신이 그토록 무서워했던 것은 밤의 어둠이 아니었고 내일 일어날 일도 아니었습니다. 오직 스스로 만들어낸 두려움이라는 색안경, 그리고 나라는 작은 감옥에 갇혀 있었기 때문이었습니다. 안경을 벗고 감옥 문을 열고 나오니 밤하늘은 그저 밤하늘일 뿐이었고 숲은 그저 숲일 뿐이었습니다.
아무것도 왕자를 해치려 하지 않았습니다. 왕자는 숲의 고요함 속에 깊이 스며들었습니다. 어느덧 밤이 깊어 숲속의 모든 생명이 잠들 준비를 하고 있었습니다. 달빛 현자는 왕자의 얼굴에 깃든 평온함을 보며 흐뭇하게 미소 지었습니다. 이제 왕자는 흔들리지 않는 뿌리를 내린 나무와도 같았습니다. 하지만 현자는 알고 있었습니다. 왕자가 다시 일상으로 돌아가면 거친 세상의 파도에 또다시 마음이 흔들릴 수도 있다는 것을요. 그래서 현자는 왕자에게 가장 소중한 마지막 선물을 주기로 했습니다. 현자는 왕자의 두 손을 꼭 잡고 나지막하고 힘있는 목소리로 말했습니다. 사리야, 내가 오늘 밤 깨달은 이 자유와 평화는 참으로 귀한 것이다. 하지만 살다 보면 또다시 거친 파도가 몰려올 때가 있을 것이다. 사람들이 너를 비난할 수도 있고 일이 뜻대로 되지 않아 답답할 수도 있겠지. 그때마다 내 마음이 흔들리고 무서워진다면 그 두려움을 건너게 해주는 비밀의 주문을 기억하렴. 왕자는 귀를 쫑긋 세웠습니다. 그 주문이 무엇인가요, 현자님? 현자는 밤하늘을 올려다보며 마치 우주의 노래를 부르듯 부드럽게 을조렸습니다. 이 주문은 세상에서 가장 신비하고 밝은 등불이며 어떤 괴로움도 없애주는 진실한 약이란다. 이 주문은 모든 것은 변한다. 그러니 집착할 것이 없다는 지혜의 배를 타고 고통의 강을 건너 평화의 땅으로 가자는 약속이다. 현자의 입에서 흘러나온 주문은 낯설지만 따뜻한 울림을 가지고 있었습니다. 아제 아제 바라 아제 바라승 아제 모지 사바하. 왕자는 그 소리에 귀를 기울였습니다. 뜻을 알 수 없는 말이었지만 듣는 순간 가슴속 깊은 곳에서부터 뜨거운 무언가가 올라오는 기분이었습니다. 현자가 그 뜻을 풀이해 주었습니다. 가자, 가자, 저 너머로 가자. 우리 함께 괴로움의 언덕을 넘어 깨달음의 저 언덕으로 건너가자. 그곳에서 참된 지혜의 꽃을 피우고 영원한 평화를 이루자. 이 말은 너 혼자만 행복해지라는 뜻이 아니란다. 내가 평화로워짐으로써 세상도 함께 평화로워지기를 바라는 우주를 향한 가장 큰 사랑의 노래란다. 내가 힘들 때 이 주문을 외우면 너는 곧바로 거품이 아닌 바다가 되고 그림자가 아닌 달이 될 것이다. 내 마음속의 지옥은 사라지고 극락의 문이 열리게 될 것이다. 왕자는 현자의 목소리를 따라 입속으로 조용히 주문을 되뇌어 보았습니다. 아제 아제 바라 아제. 주문을 외울 때마다 신기한 일이 벌어졌습니다. 몸이 둥실 떠오르는 듯한 가벼움이 느껴졌고 머릿속을 꽉 채우고 있던 마지막 잡념들마저 봄눈 녹듯 사라져 버렸습니다. 마치 엄마의 품속에 안긴 듯 거대한 우주의 품에 안긴 듯 했습니다. 왕자의 호흡은 점점 더 깊고 느려졌습니다. 현자는 왕자의 머리를 쓰다듬으며 마지막 인사를 건넸습니다. 자, 이제 돌아가서 편안히 잠들거라. 너는 아무것도 부족한 것이 없는 온전하고 빛나는 존재란다. 오늘 밤 꿈속에서는 아무 걱정 없이 그저 넓은 바다를 유영하는 물고기가 되어보렴. 내일 아침 눈을 뜨면 너는 새로 태어난 태양처럼 맑고 밝게 빛날 것이다. 왕자는 자리에서 일어났습니다. 돌아오는 길, 숲은 여전히 어두웠지만 더 이상 무섭지 않았습니다. 어둠조차도 빛이 잠시 쉬고 있는 공의 모습임을 알았기 때문입니다. 발걸음은 춤을 추듯 가벼웠고 마음은 깃털처럼 자유로웠습니다. 침대에 다시 누운 왕자는 이불을 목까지 끌어올렸습니다. 창밖의 달빛이 왕자의 얼굴을 비추었습니다.
왕자는 눈을 감고 마음속으로 현자가 알려준 주문을 자장가처럼 불렀습니다. 나는 파도가 아니라 바다야. 나는 구름이 아니라 하늘이야. 아재, 아재, 바라 아재. 왕자의 숨소리가 점점 고르고 깊어졌습니다. 무거웠던 걱정들은 새벽 안개처럼 흩어지고 깊고 고요한 평온만이 왕자를 감쌌습니다. 왕자의 입가에는 옅은 미소가 번졌고 이내 평화로운 꿈나라로 빠져들었습니다. 이 이야기를 듣고 있는 당신도 이제 그만 모든 짐을 내려놓으세요. 당신이 오늘 어떤 실수를 했든 내일 어떤 일이 기다리든 당신의 본래 마음은 저 밤하늘의 달처럼 맑고 깨끗합니다. 일어나는 생각들을 그저 흘러가는 구름처럼 바라보세요. 잡지 않으면 구름은 알아서 지나갑니다. 이제 꿈 없는 깊은 잠의 바다로 아재, 아재, 바라 아재. 편안히 건너가세요. 잘 자요.